MZ세대 영골퍼들을 위한 스트리트 감성의 골프웨어 브랜드인 코롱인더스트리 FNC 부문 골든베어가 광동제약의 숙취에서 음료인 헛게처와 함께 컬래버레이션 제품을 출시했습니다. 골든베어가 처음으로 진행한 이번 협업 제품은 지친 일상에서부터 라운딩까지 답답한 갈등을 해소시킨다는 컨셉트로 골든베어와 헛게처의 엠블럼을 활용해 디자인됐고요. 보틀 와펜 스웻셔츠, 캐릭터 와펜 스웻셔츠, 트럭커 캡, 볼마커까지 총 4종으로 구성됐습니다. 스웻셔츠 2종은 헛게처와 곰, 자수 와펜을 모티브로 일상생활과 골프장에서 즐길 수 있는 여유로운 실루엣과 흡습 속권 기능성 소재로 가볍게 착용할 수 있고요. 트럭커 캡은 캡 부분이 넓고 깊어 푹 눌러 쓸 수 있는 트렌디한 스타일로 완성됐습니다. 라운딩 필수품인 볼마커는 곰과 헛게차의 만남을 캐릭터로 표현한 메탈 제품으로 특히 볼마커 패키지는 헛게차 박스로 재미있게 디자인됐습니다. 골든베어와 헛게차의 협업 제품은 무신사에서 판매 중이며 8월 27일부터는 코오롱몰에서도 만나볼 수 있습니다. 다음 영상에서 만나요!